ঈদর সময় মামায় টেকা দিছইন রে বাবা। মামায় কইছইন দোকান খুলতাম, আমরা খুলছি। বাবা গেছে কাটা বাবা, এই আল্লাহ তোমার দিত না বেটা। জলদি আও, জলদি আও। দেখো যাইবা শুনা, ব্যবসা উঠি যার কি সাঙ্গ বেটা, ওটা এখনো বাইকির কুতো ঘুমার। ঘুমাও রে বাবা, ঘুমাও, ঘুমাও। চটি কুটুকু নাই, কাস্টমার তোমার বসিয়ে দেবো না, কই দেবো। চটি, মামায় পয়সা না দিলে তুমি কিতা খাইলা হইলে? চলে খালি কামো গেলা ডেইলি। কত দিনে দে রে বা, টেকা দে রে বা, টেকা দে রে বা। ও বাবা, আমি দিস নাকি টেকা দিতে না, তাই দোকান খুলছে, বুটাটি করি এখন ঘুমাইছা। আমারও বছর রক্ত বাড়িয়ে আনলেন, আর দোকানও। যদি আমার কাস্টমার আইবে, টেকা নাই তার পকেটো। আরে ও, ও, লাও, জলদি আও, জলদি। ইয়া, ও তুই দিবে, বন্ধু, বালা করছি। ও, বালা। এই, ইনো কিতা বে, চকিদারি করস না কিতা? দূর, চকিদারি কইছ না রে, ও বন্ধু, দুঃখ, দুঃখ দিলে রে। মামু, না, নি টেকা দিতে জানি। বাবা, ও দোকান খুলছে, খুলছে। আয়, আমার দোকান আয়। আচ্ছা, আচ্ছা। তুই জুতা খুলছে, বাবা, জুতা লিয়া আমার না রে, বাবা। আমার, ও, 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 ভাই, বন্ধু। কিতা রে আসি? ইনো কিতা করস বে? ইনো কিতা চকিদারি করস নি? যাওয়া, দুলাভাই ঢুকাই, ইনো আজ আমি দোকানদারি করাই, তা দোকানে ও আমরা, বুঝছো নি? মামা, মামা বিদেশ থাকি টেকা দিত না, বাবায় বলছে, বুঝছো নি? বাবায় খালি বেটিন করে বাকি দে। এই হাসি, ইখান কিতা বে, হুটকির দোকান না কিতা বে? দূর শুনাম, দূর, হুটকির দোকান খুলবা না, কাপড়ের দোকান খুলবা না, জানি। ইখান হইলে আল ফৌজান বস্ত্র বিচার, বাবায় কইছে। তে তো বালা বে। হেই, হাসিম, ইনো কিতা গাঞ্জা মিলে নি বে? দূর, দূর, আল্লাহ, আল্লাহ। ইনো গাঞ্জা পাইতে কই? ইখান হইল কি শাড়ি, লুঙ্গি, প্লাজো, বুঝছত নি, প্যান্ট, শার্ট, ওটা মিলে রে বাবা। আমার এখান লুঙ্গির দরকার রে বা, বড় বালা অইছে। এই, কত করি বেচস? দূর, তুই বন্ধু নিতে, ওটা দাম করতাম নি। আগে দেখিলা, এর মাঝে দিবে রে পয়সা, তোর যেবলা মনে চায় দিবে রে। এ হাসিম, ছায়া আছে নি বে? না রে ভাই, ই আস্তা নাজির বাজার তুকাইলে তুই ছায়া পাইতে না, ইজ্জত নেই। তুই এক কাম কর, বন্দে দি ডাকি না রে, ও, ওটা একটা বট গাছ আছে, বট গাছের তলে বইয়া ছায়াও খাইবে, গেলিয়াও খাইবে। আচ্ছা, বুঝছি রে ও, তুই বুঝছস না। আমার এক কাজ কর, এখান লুঙ্গি আর এখান শাড়ি দেখা। এ রে, ইটা বাজে টিকটক কোম্পানির মাল আছে, কিতা দেখাই দাও, কও তুই। দেখা, বালা এখান লুঙ্গি। বালা, আই, খাড়া, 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 ও দেখ। ওকে মনে করে ভাই, তোরে হাট পর্যন্ত, তুই তো খালি আর নারিকু। ও না, তুই তো দোলা না, আর খালি আর আছে। ওগুলি দিলা। ও যে হাট পরে ভাই সুন্দর হইব। ও, এটা কিতা আছে? বাচ্চাইন্তর থ্রি পিস বে ইটা রে। বাচ্চাইন্তর থ্রি পিস। ও, এগু বড়, তাই নি? হ্যাঁ। দেখো তাই নি, এখন তো বেটাই তোর কোনটা রে বা? খাড়া, খাড়া হয়ে গেছি। ওই যে। ওই যে, বাবা। ওই যে বেটা। ও, তোর তখন। অন্য তখন। কয়টা? ইখান মনে কর 17 থাকি 20 হাত অইবো রে ভাই। এই, লুঙ্গি আবার 20 হাত অয় নি বে? ওই না, ইখান জানি, কিন্তু ইখান অইলো কি আল ফৌজান বস্ত্র বিচার, বুঝছো নি? নাজির বাজার রে, ও, আমার বাবা মন্তাজ আলীয়ে খুলছইন, বুঝছো নি? ইখানর মাঝে বড্ড 20 হাত থাকে। তে আর আজকু যাইরা গি রে বা? ও নরু নন্দুর, ওটা মাতলই বডি। তুমি আমারে দি মাল জানাইছো রে, হয়তো না। তো তুমি ওটা নেওয়া লাগবো, আমারে পয়সা হাতে দিলে, যেবলা মনে যায় ওবলা দিলে। তে আর দিলা, আমি টেকা রে বা ঈদ পরে দিমু। ইটা দিবে রে, অত টেকা লাগে ওই দিনে, মাল জানাইছো, মাল নিতে আমি, খাড়া, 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 ওই রে, ও বন্ধু কারে কয়, তুই আজ বুঝাই। ওই, ওই। দিল বড়। তুই ইটা আমি আড়াইতাম পারি না রে। দে, আমি তো দে। দর বস্তা, দর বস্তা। দে, ওটা হিক, আড়াইয়া দেন কিলা। আগু দেখি। ওই, আমি তোরে মাঝে মাঝে সাত দিন নিয়ে আইয়া। ও তো ওটা বেটিনতে বিন্দুর ভিতর দি। ইগনাইট ওয়ালা ফিরি রে ও। আচ্ছা, আচ্ছা। ও আসিম, এক কাজ করিস রে। বাকি সিকে খালি আমার রিচার্জ করে দিছিস না? না, বাকি না, আমি তো পয়সা জানি না রে বাবা, কেন কত দিন চলি? আমি শুনে, আমি খালি মাল বেচার দরকার আমার, তো পয়সার দরকার না। পয়সা দিবি না, পয়সার দরকার বাবা, আমি তা জানি। বুঝছো কি? ইগু গেল, ইগু না গেলে ইগু। আমি ওর মুততাম তো কথা, একটু তুই এই যাও কানে। হ্যাঁ? কই যাইরা তুমি? দোকানে যে যাইরা? ও দোকানেও বারোইতে যাইতাম। কেনে? যাও দোকানো, গিয়া দেখো ফুয়াগুতে একলা একলা কিতা করে। আল্লায় যখন একটা উছিলা লাগাইয়া দিছইন, তেনে আল্লায় একটু মুখ তুলিয়া চাইছইন আমরার বায়। একটু গিয়া দেখিয়া। চাইছইন তো বুঝছো, যাইরাম দেখি তুমার ফুয়ায় কিতা কররা। আমার তো কথাও মানে না তোর ফুয়ায়, আমি কিতার লাগি যাইতাম দোকানো, কথা নু যাইরাম দেখি ফুয়ায় কিতা কররা, দোকান টাঙ্গো তুললা না লামাত লামাইরা। ও বুঝছি, তুমি তো জানো ফুয়াগুতা সহজ সরল, তুমি যদি একটু যাও গিয়া বুঝাইও, তুমি তার লাগি খালি খেটখেটি করিও না, ফুয়াগুতারে বুঝাইলে ঠিকও করবো দোকানদারি। হে দুনিয়াত আওয়ার বাদে আমি তো তারে বুঝাইতে, বুঝাইতে, বুঝাইতে আমার দাড়ি উড়ি বাগাইয়া আনলাম, অইলে তুমার ফুয়ায় তো বুঝ মানইন না। আচ্ছা বুঝছি, একবার না পারলে দেখো শতবার। তুমি তো বুঝাইরায়, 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 আমিও বুঝাইরাম। একদিন দেখবে আমার ফুয়া এমন বালা অইবো, আটিয়া গেলে পিঁপড়ায় খবর পাইতো না। অইছে রে গো, আর অত বুঝ দিস না। পিঁপড়ায় খবর পাউক আর না পাউক, মন্তাজ আলীয়ে পাইলেউ অইছে। আমার লগে বালা ব্যবহার খান করলেউ মন্তাজ আলী খুশি, ফুয়ায় তো বাপ হিসাবে স্বীকারও করে না। অত আমার চোখ তুলি লিলায়, আর আমার বালা লাগলো না। হি, বালা লাগতো না, দেখবে নি, তোরে নু দিলাইমু। এরে চাবিটা দিলাও। দিলাও, চাবিটা দিলাও। কিওর চাবি? দোকানদারি করা লাগতো না। কিচ্ছু অইলেও গো মাই বইন, অউ এক দুয়ার পাইলে দোকানর চাবি দিলাও, দোকানর চাবি দিলাও। কি এক উক্কা কামাইছইন তুমার ভাই মবশ্বিরে দোকান একটা দিয়া আমারে। এই, এই, খারাপ বেটার মাত হুনানি। মাই বইন ইতা কারে কও? দূর, মাই তো মাইরে কইছি, আর বইন তুমারে কইছি, কানো আমারে চলাইছ না। দেখি দোকানো যাই, তোর ব্যবসা চলের কিলা কিতা করে। যাও, তুমার মাত হুনা, খালি কিরা কিরা করে। সাগরের নাইয়া, মিশা গৌরব করো রে ফরার দোনো লইয়া। একদিন তোমার কিতারে বুলা ডিমর এন্ডা মতো, হে? এবং গাঞ্জুরি মতো, কইতো না আর। আর বেগো কিতা? কেগুর মারছো দিকু? না বা, হাসিম আর মন্তাজ চাচা দোকান খুলছইন নাজির বাজার, তারা দোকান তন কিনা আনছি বা। ই কিতা কছরে এন্ডা মতই? কাপড়র দোকান দিলে শুনি হাসিমর বাপ মন্তাজ চাচায়। ও সোনার মাই, মাই গো, তে তো কাম বাড়াইলছে, চাই। দোকানর নাম কিতা কছাই? নাম কিতা রে বো? ও, মনো অইছে রহমান আচ্ছা। কিতা মনো অইছে? ও যেন তারা দোকানর নাম, ইংলিশ ছাড়া তো বাংলা বুঝি না আমি। ও বুঝো রে বো চাচা কিতা ইখান? দেখি যেন বাদি দেখাও চাই। বাংলা পারি না। হ্যাঁ, হ্যাঁ। আল ফুজান বস্ত্র বিধান, নাজির বাজার, দক্ষিণ সুরমা, সিলেট। ও সোনার মাই গো, মন্তাজ আর মন্তাজে দিলাইল বেটার দোকান। আমি আর তুমি কিতা করলাম গাঁওত থাকিয়া? আচ্ছা কছাইন, তুই কিতা কিতা কিনিয়া আনলে তার দোকান তনে? ও চাচা, লুঙ্গি, শার্ট, প্যান্ট, ও তারও কিতা কিতা দিছে রে বা আইয়া মোরে। আর কইছে টেকা পয়সা দিস ঈদের পরে। এ তো বুঝলায় কি দয়ালু হাসিম। তে তো তারা মনো কর বাকি দিরা কাস্টমার অকলে, জানি? ওই টেকনিকে বাকি দের তারা। তে অগুন দেখি যাই, দেখি যাই। চাচার গেছে অগুন বেচিলাও তুমি, বুঝছো নি? না রে বাবা, ইগুন তো আমার দান দক্ষিণা, অন্য জন দান দক্ষিণা করতাম আমি। তে করা পড়বো, যা, যা, এবার সাফ করে যা, যা করা পড়বো। দেখো বেটা, দেবো একটা। যাই, যা। আচ্ছা, না, না, বলিব করা, বলিব বেশি যাওয়া। মন্তাজ আর মন্তাজে দোকান খুলিলছে, চিন্তার বিষয়। হাসিম কই গিয়া দোকান, আর আমার উয়াই কিতা করে, বাইনচিকড়ার বাচ্চারে গিয়া কিবা না আজকে মুগর দিয়ে এক বাড়ি মারমু। না, মন্তাজর দোকানো যাইতাম আজকে, কিতা বাট্টো হাত। দেখলা এনে কার বাড়ির গুয়া করলো কি? এ, ভাই সাহেব, আপনি বড় ভালা অইছে, জানো নি, মন্তাজ যে আপনার গাঁও, মন্তাজ যেন কাপড়র দোকান এখান খুলিলছে, আমি আর আপনি কিতা করলাম, গাঁও থাকি কউক্কা চাই। ও বা, মন্তাজে দোকান খুলছে, তো খুশি অইতে বা, তোমার তো হিংসা গেল না। ইয়া আল্লাহ ভাই সাহেব, আপনার মাতে গাঁওর শয়তান সব দিন শর্মিন্দা, বুঝছো নি? আমি হিংসাইতাম কেনে? আমার লগে কিতা তার লাগ নি, আমি হিংসাইতাম? আমি তো খুশি অইছি। ও বা, তোমার মাতে তো লাগের না, খুশি অইছো করি। ও ভাই সাহেব রে বা, আপনার মাতে জানা করি কি জানো নি? আপনার হুঙ্গার লান নাক গাড়িয়া দুইটা দিয়া কইতা, বুঝছো নি? মন্তাজ আলী আল ফুজান বস্ত্র বিধান খুলছইন, মনাই এতে খুশি। তুমি মনাই খুশি অইলে আলহামদুলিল্লাহ। জি ভাই সাহেব, খুশি আছি। এগু কাঁচা বাদাম প্যান্ট বুলে বার অইছে, বুঝছো নি? কাঁচা বাদাম বুবু, কাঁচা বাদাম ওটা প্যান্ট এগু গিয়ান তোমার ফুয়ার লাগে, বুঝছো নি? তার দোকানো যাইবো নি। আমি খুশি আছি, গাঁওর এগু দোকান যদি খুলে, নিজর একটা ফুর্তি লাগে না। কউক্কা চাই, বারাগাঁওর দোকান, বাজারো গেলে বারাগাঁওর ওখান থেকে নাজির বাজার দোকান খুলিয়া বইছইন। আর নিজর তো লাগা বাড়ির মন্তাজ আলী যেহেতু খুলছে, যাইবো নি। তার যাউক্কা গি ভাই সাহেব, কই যাইতা? জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাউক্কা গি। সরকারি চাকরিজীবী মানুষ, তুমি কিতা বুঝবা, হ্যাঁ? সারাদিনে মনাইয়া কাজ কাম করিয়া টেকা পাইলা 500। যাই মন্তাজ, আমার তো বন্ধু মনে যাইবো, দিব নি বাকি, না দিলে দেখি। এই মুচকুন্দি ফুয়া, আমারে বালাইলা বুঝাইয়া ক, তোর বাপরে কিতা কিতা দিছত আমার দোকান থাকি? ও নো, তাই নয় রে। ও খালি খালি লুঙ্গি খান নিছে, আর তার বউ লাগে হাড়ি নিছে, বুঝছো নি? হাড়ি নিছে, তোমার বাপে লুঙ্গি নিছে, টেকা কত দিছে? টেকা দিছে না ভাই এখন। ওরে, আমি কইছি না রে, তারে ঈদ বাদে তার যত মনে কয় অত দিলাইতো। হারামজাদা, আমার ব্যবসা চাঙ্গ তুলিয়া আছত রে, আমি আর কিলা বাঁচতাম ক চাই? ও সুরাম দুর্বা খানার ভাত। তুই তোমার ব্যবসা চাঙ্গ তুলছি না বা। আমি সব মাল তাড়িয়া তুলিয়া থইছি। হারামজাদা, উঙ্গা খবিসর খবিস, তোমার বাপরে মাল দিয়া আমার দোকান টুল্লির মাঝে টুল্লাই আইছে রে। ও, আর মারিও না রে, ওই যে বিয়া থাকি মারতে মারতে আমার শরীর শেষ রে বাবা। না, না, আইজ তোমারে আর ইলা ছাড় নাই। আরো 3 ঘন্টা কানো ধরি উঠো বও বাবাজি। ও নো, স্যার, আমি আর কত উঠবস করতাম বা? আমার বাবা বাজে বিষয় গেছে, বিয়া থাকি খালি কানো ধরাই যায় আমারে। না, না বাপরা বুয়া, আইজ তোমার ছাড়ন নাই, আইজ কানো ধরতে অইবো, উঠতে আর বইতে অইবো, কইয়া দিলাম ও। ধরছি রে, দুর্বার টিকটিকি, কালকে থাকি আমি আর দোকানো আইতাম না রে বাবা। হ্যাঁ? কিতা, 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 কিতা কইলে? আবার ক চাই। তুকু রে, আমি কিতা কইতাম, আর কিতা কইলি কি? ওখন ইতা, ইতা বাদ দে রে, তুকু দোকানো ও কাস্টমার আইবো রে বাবা। আল ফুজান বস্ত্র বিধান কুম্বাই দি। ও সোনার মাই, ওনু দেখি। মন্তাজ চাচার দোকান আল ফুজান বস্ত্র বিধান। ও মন্তাজ চাচা। দেখো ভাই, ওখন কাস্টমার আইবো, ইতা না বাদ দিলা রে, ও মন্তাজ চাচা। তুমি বুলে দোকান খুলছো আর নাজির বাজার। তে তো বাবা, পুয়ার কুকুর দিয়ে ব্যবসা পুরা চাঙ্গো। চাঙ্গো নায় মে, আমরা কাপড়র ব্যবসা তুলছি। পুয়ায় তুলটা চাঙ্গো। এ রে, ও, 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 দিদা, সব আমরা মাল বানবো রে, ওই। ওই, ওই, মাল বানবো, উঠো, উঠো, দেখাও কিতা লাগে। আচ্ছা। তুমি কিতা নিতায় রে বউ? আচ্ছা, নিতাম তো, কথার লগর কথা অইছে, তুমি জানো বাপুয়া বুলে বাকি দেও। বাকি? এই বাকি দেস নি রে? না, না, কে কইছে? মুখ সিলাই করিলিমু, এ কিওর বাকি দিত? তোরে কে কইছে রে? কথার লগর কথা অইলো, জি না, বাকি চাইয়া লজ্জা দিবেন না, বাবা পুত। ওই, ওই, বাকি দেইয়ার, কানো ধরাইবেন না বাবাজি। না মে, মনাইয়ে বাকি নেইন না, বুঝছো নি? মনাইয়ে ঈদর বাজার করইন বউর উতার লাগি, প্রত্যেক বছর দুই ঈদে 2 লাখ টেকা। ওই, ও বাবা, লাগা দেখ কাপড় বাটো বাট পিন্দো, আর ভাড়া দিয়া বলাইলি না, নন্দুরুয়া। আচ্ছা, মন্তাজ চাচা, তোমার তো দোকানো কাঁচা বাদাম প্যান্ট আছে নি? কাঁচা বাদাম প্যান্ট? এ হাসিম, কাঁচা বাদাম প্যান্ট কিতা? আরে, তুই তো করি, তাই বেটা বললি বা, অত দিল না। বাদাম, বাদাম, বাবা, কাঁচা বাদাম, আমার কাছে নাই গো বুবু বা, বুনা বাদাম। দূর হ বেটা, ইলান নায়। পায়ে চুড়ি, হাতে মালা থাকে যদি সিটি গোল্ডে নিয়ে যাবেন, তাতে সমান সমান কিছু বাদাম পাবেন। দূর, দূর, অইছে না, অইছে না তোমরার কেউ। ফুজান, ফুজান, বাবা আল ফুজান, এই দোকানে আছে আমার হক্কল জাতমান। এই যে আপনার দোকান না, আল ফুজান, আল ফুজান। আল ফুজান, ও দেখো কাঁচা বাদাম প্যান্ট, ও দেখো, ও দেখো, ও খোলা দেখা। কত ধান্দা মান্দা করি হাসিমের দোকান থনে কাপড় চোপড় লই আইছি, কিন্তু সুমি কই গেল? হায় রে, সুমির লাগি অত সময় ধরি অপেক্ষা করলাম, মাথা গরম। ও সুমি, সুমি, সুমি। ইয়া আল্লাহ, আল্লাহ, ভাই, ভাই, ভাই। এ, তুমি আমার আতো ধরো কেনে? আল্লাহ মালিক, অধিকার আছে, এর লাগি তো আতো ধরছি। অধিকার আছে? ওই, ওই। কিতার অধিকার? আর কিওর অধিকার? তুমি কে? সুমি, আমার জান, তুমি মতই কচি হৃদয়ে ভেঙ্গে চুরমার করে দিয়েছো। সুমি, সুমি, জানো না আমি কে? আমি তোমার জান, সুমি। নো, নেভার, এটা হতেই পারে না। আমার জান একজন, আফজল। সুমি, আফজল হোক আর গোলাপ জল হোক, কোনো জল আমার আতো রিহাই পাইতা না। আমি তোমারে বালা পাই, জানো? সাতটা মার্ডার করছি, দরকার অইলে আরোটা মার্ডার করমু, মার্ডার অঙ্ক বাড়াইলিমু, আটটা মার্ডার অই যিবো। আফজল দেখো আমার রাস্তাত তনে হরি তো সুমি। এরে, তুমি যে পাগল অইছো, বাড়িত জানো নি? হ্যাঁ? আচ্ছা, এটা বাদ দেও। হুনো, তুমি যে কইছো সাতটা মার্ডার করছো, অয়, অয়, সাতটা মার্ডার। মার্ডার কিতা মশা নি না মানুষ? হে কিন্তু মানুষ। কে? আফজল। মানুষ? অয়। মানুষ? আমি কিতা অমানুষ নি? খালি মানুষ না, হে লিডার। লিডার? আচ্ছা, সুমি বাদ দেও। ওই দেখো, কাপড় আনছি তোমার লাগি আমি, my darling. মতই ভাই, একটা মন কয়জনরে দেওয়া যায়? ও মতই ভাই, একটা মন কয়জনরে দেওয়া যায়? একটা মন মতইরে দেওয়া যায়, ও সুমি জান। Of, of, of. আমি অতজনরে দিতে পারতাম না। আমি একজনরে দিলাইছি, সে অইলো আফজাল। ও সুমি, সুমি, তোমার পা পান্তা ধরি আমি। পা ধরো না, পা ধরো না, ছাড়ো, ছাড়ো। আমার তোমার ও মনটা দেওয়া যায় না, জান মারে না। দেওয়া যাইতো না। তোমার জুতা দি মারো আমারে, এরপরে আমারে পাল্লা মারো। না, না, আমি ইয়াল্লা, ইয়াল্লা, ও সুমি, ও সুমি, সুমি। দেখলায় নি? যাও, টেকনিকের মতো তোমারে আনমু। যে কোনো অবস্থায় আফজলরে মাইরা তো রইলে আনমু। যে আর কি। চাচি বাড়িত নি গো? ও চাচি। কে বা? আমি গো। ও বেটা, আফজল নি বা? অয়, আমি আফজল। শুনলাম নাজির বাজার বুলে তোমার কাপড়র দোকান এখান খুলছো। অয় রে ফুত, দোকান এখান খুলছি আমরা। আমার ভাইয়ে খুলিয়া দিছে। ও তার বাপ আর হে গিয়া বইন দোকানো। তে তো বালা গো, দোকান খুলছো, কাপড়র দোকান না নি? আচ্ছা, ব্যবসা বাণিজ্য কিলা অয়, বালা নি? বালা অইলো না রে ফুত, কিলা বালা অইতো? তারা বাপ আর ফুয়ার দোকানো গিয়া লাগাই দিন মাইর, আর মাইর করতে করতে আমার ব্যবসা তুলছইন চাঙ্গো তুলিয়া। ওগো, কথায় আছে না নি, পাগলর আতো দা তুলিয়া দেইন না। তুমি কোন বিবেকে তারা বাপ ফুয়ার আতো দোকানটা তুলিয়া দিলায়? দেখো চাইন রে ফুত, আমি বেটি মানুষ অইয়া গিয়া কিতা দোকানো বইতাম নি? মানষে কিতা কইবো? আমার ভাই গুতা অত কষ্ট করি টেকা পয়সা দিয়া দোকানখান আমারে খুলিয়া দেওয়াইলো, আর এখন তারা কিতা শুরু কররা, আমার আর বালা লাগে না রে বাবা। বালা এগু কর্মচারী দিতায় পারছো না দোকানো? ওই রে বাবা, এখান কর্মচারী তুকাইরাম মনে মনে। তুমি যদি বালা একগু পাও, তে আমারে কইও চাই। আচ্ছা গো, পাইলে দিমুনে আমি। আর ব্যবসা যেহেতু তোমার ভাইয়ে দিয়া দিছইন, দোকানখান রাখার চেষ্টা করিও, চাঙ্গো তুলার ব্যবস্থা করিও না। যাই গি আমি? আচ্ছা রে বা, যাও, আইও। আল্লাহ, আসলে তোমার ব্যবসা পুরা চাঙ্গো। মানে শান্তি দিল না, কাঁচা বাদাম প্যান্ট কুন দিয়া যে ভাগ করলো জানে কইছি। ও মনে হয় যাইতা কই? যাইতাম তো রে বাবা, বাজারো কি আমার। এ বেটাই, তোমরা কিতা ঈদর মার্কেট করিছো নি? করে লিছি বা মার্কেট। হ্যাঁ, তো তোমরা দরকার আমার। ও বা, মার্কেট দি কিতা করতায়? মার্কেট বলতে রে ফুতনানি, কাপড়র দোকানো যাইতাম, কাঁচা বাদাম লওয়ার। ও বেবাটর ফুয়া, কাঁচা বাদাম লইতায়, বাজারে দি যাইতায়, মার্কেট দি কিতা করতায়? হ্যাঁ রে, বিয়াকলর ফুয়া, আমি বেবাট না, বুঝছো নি? বিয়াকল তুই বেবাট, তোর বাপ, তোর হাবি গুষ্টি বেবাট, বুঝছো নি? কাঁচা বাদাম তে আমি কিতা করতাম? আমি কইতাম নি, কাঁচা বাদাম লইয়া 5 টাকার বাদাম কিনবেন, 5 টাকার বাদাম কিনবেন। আমি তো বাদাম বেচা যাই না, বুঝছো নি? আমি কাঁচা বাদাম প্যান্ট তুকাইরাম। তোমরা কাঁচা বাদাম প্যান্ট কোন জাগাত বিকে জানো নি? আমার ফুয়া গুতা মরি যার চিল্লাইয়া। নাজির বাজার বাজারো বেচে। ও আচ্ছা, আচ্ছা, কোন সাইডে দোকানটা? দোকানর নাম কিতা? ওবা, আমরা গাঁওর হাসিমর দোকানো পাইবায়। আল ফুজাল মস্ত বিতান, কাঁচা বাদাম প্যান্ট। ওই, ই তো আমরা মন্তাজ ভাইর দোকান। এদিন আমি তান দোকানো গেছি, গিয়া প্যান্ট এগু কিনিয়া আনছি, আনিয়া আমার ফুয়ারে দিছি, বুঝছো নি? বাটি তড়িয়া চাইছি আর এগুন আরো ও ফুবর বন্ধর বড় রাখা বাড়ি দেখছে প্যান্ট এগু, কাঁচা বাদাম প্যান্ট, হন ওগুর লাগি মস্ত দেওয়ানা অইছে। তো আমি যাইয়ার মন্তাজ ভাইর দোকান না নি? হয়, হয়। হাসিমতার দোকান। হাসিমতার। কাঁচা বাদাম, হ্যাঁ? আলফুজান বস্ত্র বিতান। আলফুজান বস্ত্র বিতান, যাও। হয়। আমি সিনিয়র, যাও। ও মাইজি, মাইজি, ও গো, দেখো, তুই তোমার সাথে অদূর করে আরো বাইরে কিতা লাগে? কিতা অইছে? ওটা চিল্লাছ কেনে? চিল্লাই যাও, যাও, যাও। বেটা আমারে মারলো কেনে? আমার বুঝে রাখো, কিতা অইছে? খারাপ গো ভাই, আমি তোমারে কইয়া বুঝছো নি? আমি হাতে যা কই, বুঝছো নি ভাই? এরে, আমি আমার বন্ধু মতই আমি 50 টেকা করে দিতাম, বুঝছো নি? ও বেলাই বেটা আমারে মিটলা। এই বেটা, তুই দোকান থাকি টেকা দেস কেনে তে? দিছি না গো ভাই, এরে উঠো। আমি তাহলে কাস্টমার বাড়াই দিচ্ছি নি। বেটারে বুড়া রুজাই তুললি দে। বেটা বাড়ি দিল না নি, বাবা তো বাদ দিয়া তুই গো ভাই, বুঝছো নি? বাদ দিয়া তুই কইলাও। অইছে, তুই বন্ধ কর, আর মাতিস না। তাইন বাড়িত আউক্কা দেন, আইলে আমি বুঝাইয়া কইমু নে, তোর আর মাতা নাই। বেটারে তা বুনিয়াদি খাইছত গো ভাই, বুঝছো নি? বেটারে আমি গুদ্দা মাতি আর ফট করে উঠি যায়। আচ্ছা বুঝছি, তুই এখন দোকানো যা, আর তোর বাপরে কইস বাড়িত আইতা, আর আমি তোর স্টাফ পাঠাইমু নে দোকানো। এরে গো ভাই, মামু মবসিনা না রে, আর কুন্তার দোকান পারছে না। দিজন বেল কাকার কাপড়র দোকান খুলিয়া, বুঝছো নি? অখন বেটায় মাইর করতে করতে আমার লগে দিন যায়। না রে পুত, ইতা পারে না। তুমার মামায় আমরার অভাব দেখিয়া খুব কষ্ট করি দোকানটা আমরারে খুলিয়া দিছইন। এ? তে আমি যাইরাম গো ভাই দোকানো, বুঝছো নি? আর যদি তাইন ইতা করে না, তে আমি আইমু কইলাম। আচ্ছা, আর বেশি মাতিস না, এখন দোকানো যা। আমি দোকানর লাগি মানুষ একজন রাখার ব্যবস্থা করমু নে। ওই গো ভাই, মানুষে কি দেখো, নাইলে এই ডলবেলা তোর যায় না, একটু কাস্টমার আইতো না, বুঝছো নি? একবারে ব্যবসা থাকবো কি? ও কইলাম। আচ্ছা যাও, আল্লাহ আমারে বড় জ্বালার মাঝে ফালাইছে। কি বিপদে আছি আমি তার লইয়া। হুনো রে বাবা, তুমারে আনার কারণ অইলো, আমার এই চুরা বাইচ্চায় যেন, বুঝছো নি, দোকানর মাল বাকি সিকি না দিয়া, আমার ব্যবসাটা যেন চাঙ্গো না তুলে, ওটা খুব খেয়ালে রাখবায়, ইগু খবিস। জি আচ্ছা চাচা। তে যাও, ওটা খেয়াল রাখিও। কারে কি বলিব আমি মরছি নিজের আক্কলে, আমি মরছি নিজের আক্কলে, ব্যবসার দূর না জানিয়া দোকান খুলে কোন বিয়াক্কলে। বাউডো, বাউডো, কোন বিয়াক্কলে, বিয়াক্কলে, ও তুমি আর কেউ নাই। ও, একটা গান সুন্দর গাইব। নাজির বাজারের সেরা দোকান, নাম অইলো আল ফৌজান, ফুয়ায় করে আদাম সাদাম, মন্তাজ পড়ছইন বিপাকে। বাউডো, বাউডো, তার দোকান খুলে এখন হয়ে গেছে সেরা দোকান। আর নাজির বাজার কিতা সেরা দোকান নাকি? ইটা আনো আমার, আমার সেরা দোকান, মানুষে বুঝছে। আরো আছে বেটা, খালি আমারটা কইলাম নি। ই বাজার অখন চাঙ্গা, নাজির বাজার আগর লাখান রইছে না, বুঝছস নি? ই বাজারর দোকানর নাম পয়লাটা অইলো আল ফৌজান, এরপরে আলামিন বস্ত্র বিতান, রাইট চয়েস, বুঝছস নি? ই বাজারর মাঝে কাস্টমার আইলে ফিরিয়া যাইতা নায়, আগ থাকি বউত চাঙ্গা। ও, ওই তোমার দোকান সেরা। ও গুলামর ফুয়া, ইগু গানর ছন্দর লগে গাইছি, তুই অকলতা পাতাই রই যাস কেনে? আচ্ছা, ও বাবা, ওগু কি গো, দোলা এটা লাগার লাগে, এগুলো কইলে। তারে চিন্তায় নানি, তারে রাখছি বুঝছো নি? তুমার ভাই খেয়াল রাখতো, তুমি যাতে চুরি চুট্টামি করো না, ও তার লাগি রাখছি রে পুত, বুঝছো নি? তুমারে দি বাবার সন্দেহ। বুঝছি রে বাবা, নিজর ঘরে চুর বানাইতে এখন ওনার ঘরে রাখতো। এই, এই তুই কই যাকে এই রে, আর কোনো দোকান পাইতে তানি। বেটা, খেট খেটা রে, দৌড়, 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 বুঝছো নি? আমারে চাচায় আনছইন। এই হারামজাদা, তোর চাচা মানুষের কুত্তা নি। তুই লাগাবাজি করবে, বেটা, মানে পিটতো না নি। এই সেগুরা ফুয়া, কিতা কইরে? টের পাইরে নি? দূর রে বাবা, তুমি খালি খেটখেটি করে না করলা। আমি তারে বুঝাই দিলাম, রে, কাস্টমার দিলে ডাকতো। আপি, ও আপি, ও গো মাই বই, ও এ বেটি, ও ভাই, আয়, ও ভাই, ডাকা ডাকি আর নিও, নাইলে তো তোমার মা গলাইতো না, বুঝছো নি? তুমি বুঝানি লাগতো না, হে সবটা জানে। ও জানে, হে সবটা জানে, জানে। ওই তো। কাস্টমার দিছে। কাস্টমার দিছে, ওই তো, ওই তো, ওই তো। ও গো, ও গো, খালা, মা, ও, ও, ও। ও আপা, কিতা নিতা? খালা রে, ও। আপা গো, এরে গো, আপা, উঠো, আমি তোমারে দিমু দেখাই, বুড়া একটা কথা মানিও না। ও আপা, থ্রি পিস আছে না? আরে বাবা, বুড়া একটা তোর বাবা, কে তার না দেখো, না, আমার মা যাও গো। ভাই, আপনারা কিতা মাতইন, কিচ্ছু বুঝিয়ার না। বুঝবায় কিলাতে? ইয়ং জেনারেশনর দোকানো যদি বুড়া কন্যা বেটাই আইন, তে বুঝতে পারবা নি, ওই না, কইলা গো ভাই। এই বরাবর ফুয়া, আইজ কিবা তোরে কুরবানি দিলাইছি কাস্টমারর সামনে, ইতা কিতা মাতরে? তুই তো তোমার মুখের মন করে বা। চাচি, তোমার কিতা লাগবো, বাবা চাই। এই খবিস ফুয়া, চাচি কইলে কেনে? ইগু আমার কুন ভাইর বউ? তুই কিলা জানলে, হ্যাঁ? ও, তা নো, ও তো জিগা, তা নো, তা নো, নাই গো ভাই। জি না, তাইন আমার বউ না, তাইন আমার প্রেমিকা। এখন বুঝছো নি? ইয়াল্লা, তোমার বউ নাই নি? আরো শরম পাই। পাইলাম না, মাতি বাবা। যে সুন্দর আছে, ওগুতা মনে দিলাম রে বাবা, পূজা। এই, এই ফুয়া, তুই ইগুদি কিতা করতে রে? ইগুরে আমার নাতিনর লাগান লাগে। বইন, তুমি কিতা নিতায়? থ্রি পিস সবতা আছে। এটা ওরো, ও ভাই, আগো, ওটা আমি তোমারে দেখাই। ও ভাই, ওরো, ওটা ইয়ে দেখো। এটা ও তো আছে। এই। ও ভাই, ও তো কত বাচ্চা, তো দিবা আছে। এই, আচ্ছা। তুই তোমার কি হইছে? ইগো, আগো। ও ভাই, আগো, ওনো দেখো, ওনো দেখো, দেখো। আমি দেখলাম, আমি দেখলাম, আমি দেখলাম। ছি, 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 ছি। এমন এক দোকানো লইয়া গেলা। ফুয়ায় টানি এক বায়, বাপে টানি এক বায়। তুমি তো কিচ্ছু কইলায় না। হুনো, ইতা দুইওগু অইলা নল ফেরত। দেখবা নে, ইতা ব্যবসা সাঙ্গ তুলিয়া বই থাকবা। এরে, ই যে বেটা আর বেটার ফুয়া, ইতার বাড়ি কোন জাগাত? কোন গাঁওর মানুষ ইতা? ছি, অত বজ্জাত। ইতা আমরার গাঁওরউ, মন্তাজ চাচা আর মন্তাজ চাচার ফুয়া আব্দুল হাসিম। ওই যে লুয়া আর চম্বক দেখছো নি, যেলা লাগি রয় খালি ফটফট। হে, ওলা তারা বাপ ফুয়া খালি ফটাফট লাগি যায়। দেখছো নি গো সোনা, বাপে আর ফুয়া আমারে টানিয়া রাখলা না। ও তোমার সামনে আফজল, তুমি কিচ্ছু কইলায় না। কইলে তো পড়ি যিমু বিপদো। বেটায় গিয়া বিচার দিলাইবো আব্বার টাইন। কইবো তোমার ফুয়ায় প্রেমিকা লইয়া শপিংও গেছইন। হ্যাঁ? ইনো বিচার দিলে সমস্যা কিতা আফজল? তুমি কিতা আমারে বিয়া করতায় না? বিয়া করতাম না, আমি না করছি নি? সময় আইলে তো এমনেউ বিয়া করমু। আর তুমি জানো না, আমি বেকার মানুষ। ওই, তোমার সময় আইতে আইতে দেখো আমার বিয়া অই গেছে। ডেইলি আমার লন্ডন থাকি বিয়ার মাত আর। অইছে, অফ যাও। আফজল, তুমি কিতা বিশ্বাস করো না আমারে লন্ডনি জামাই বিয়া করবো? কেনে আমি কিতা স্মার্ট কম নি? আচ্ছা, ইতা বাদ দেও। এমন এক জাগাত লইয়া গেলে আমারে মার্কেটো, আমি মার্কেট কিতা করতাম? তারা আমারে লইয়া টানাটানি লাগাই দিছে। ছি! গেছলাম তো ঠিক আছে, কিন্তু বেখরটে গিয়া পড়ি গেলাম দোকানো। আচ্ছা, ইতা বাদ দেও। নাজির বাজার আরো বউত দোকান আছে, তোমারে শপিং করিয়া দিমু নে। তবে কিন্তু আল ফৌজান বস্ত্র বিতানর কাপড় বালা। কাপড় বালা আমিও দেখছি। আচ্ছা, তুমি আনিলাইও, আমি এখন যাইগি। আচ্ছা। মানে তো মানে না, দিলে তো বুঝে না। এই দিলা বাচ্চা, কই যাইতে? আমার দোকান থাকি কিতা কিতা বাকি আছে, টেকা তো পারি দে। ও, কই যাইতাম বা, কই যেতাম আমারে? চাচাজি, চাচাজি, আমি কচি হৃদয়ের মতোই, আমার মনটা নষ্ট করে দেবেন না চাচাজি। কেন বাজান, আমি কি কষ্ট দিয়ে তোমার সাথে কথা বলেছি? চুরার বাচ্চা চুরা, এই আমার দোকান থাকি কিতা কিতা আনছত কাপড় সব পারি টেকা দে, ঈদ বাদে কিতা দিতে রে? চাচাজি, আমি কি বলেছি আপনাকে? হ্যাঁ, আমি কোন দিন টাকা দেব, কখন দেব আপনাকে? হ্যাঁ, কখন দিব মারাই রে? আমার ফুয়ারে নু কইলে ঈদ বাদে টেকা দিবা, ইতা জানি না রে বাবা, অখন আমার টেকা দে। ভুল, কচি হৃদয়ে আবার আপনি আঘাত করেছেন চাচাজি, ভুল করেছেন, ভুল করেছেন। হ্যাঁ? ভুল শুদ্ধ কুন্তা বুঝি না রে বাবা, বুঝছস নি? কিতা কিতা আনছস সব পারি আমার টেকা দে, আমার দোকান সাঙ্গো। আল্লার আল্লা, পাগলের পাগল। মানে আমারে গলার টিপা মারি একবারে সাঙ্গো তুলি দিলে রে। এই আল্লার আল্লা, কারে কিতা কস বুঝরে নি? তোরে তো টিকনি মারি মারিল্লা মনে অয়। মারিল্লা নে নি, মারিল্লা নে। মারলে বুঝলা নে, তোমার ফাঁসি অইলো নে, মতো টেকনিকে ফাঁসি দিব, বুঝছো নি? এ, আমার টেকা দে। যাও রে, কিতা যে করতাম আমি অখন, আমার ফুয়ারে কুচরিয়া যদি খাই না। ও ভাই, ও নেবো, এ দেখুন, এ এন্ডামুখী ফুয়া বাবারে যদি টেকার কথা কইবে, পিটিলিবো তোরে, বুঝছস নি? কখন আবার ওরা। কত? তিন খানে কত অইলো? 300, 300 আরো 600, 900 টেকা আছে, বুঝছস নি? বাবারে যদি খালি যা কইবে, আমি টেকা নিছি, পিটিলিবো তোরে, কইলাও। আমি তা কইতাম না রে, বসে না। এই গুলাম ফুয়া, হ্যাঁ? তোর বাপরে আমি কত ভাইয়া ধরলাম দৌড়াইয়া। কয় বুলে কিওর মাল, কিওর কিতা নিছে, টেকা দিতেও পারতো না। ইতা কিতা কয়? আমার বাপ তো তুমি বাও না, তাই না? তুমি তোমার কাছে আমি কিওর টেকা পাই? এ গুলামর বাচ্চা, ওই যে তোর বাপ মতইরে দিছত, লঙ্গি দিছত, হাড়ি দিছত, অগুন তোর টেকা কয় বুলে ইতা আনছে না, কারে দিছত, ক। কে রে? এ, মিছা মাতে তো লাগছেই না, আমি তো আমারে গুদাস দে। না, বা তারে। বাবা, আমি তারে ওই দিন বাদে তো তুমি মামলা দিয়ে তার কাছে গিয়া গুজব আনে। তোমারে পিটি পিটতে লাগে রে, আর ওয়ালা রে, বাবা, বুঝছো নি? এই বাদে তুমি আমার বন্ধু, আমার জানোর জান। তে কুজমুনানি রে, ব্যবসা তুলতে তুই সাঙ্গো, আর মারে গিয়া ইবায় লাগাস, তার লাগাস গিয়া, বাবায় তুলিলিরা সাঙ্গো। তে আমি তার কাছে টেকা কুজমুনানি, আমার দোকানোর টেকা নিছে, ই? তুমি যে আমার ছোট লোক, ওটা করি ব্যবসা টিকাই লিবা নি, ব্যবসা সাঙ্গো তুমি তুলি লিবা রে, বাবা। এ রে বাবাজি, হিগু কিগু আমি ইগুরে চিনি না, বুঝছো নি? তুমার মাম্মিয়ে খুলিয়া দিছইন আমারে দোকান, তুমি আমার টেকা দেও, আমি হিসাব নিয়া আমার বউর গেছে দেওয়া লাগবো, কইলাম অউ। যে এরা নি শুনো, শুনো, অখন আমার উপরে ফালাই দিলে, এরা নি, বেটিরে ইয়ার আমি আবার ডাকি, তুমিও আবার ডাকো। কোন বেটিরে তোর অখন কইলাম না, বাবা, বুঝছো নি? নাইলে মেজিরে দিয়া কইমু। এই, এই, ইতা কিতা মাতস? নাউজুবিল্লাহ, আমি কারে দিতাম রে, কানো কারো বেড়া লাগাইত না, কইলাম রে। তুমার চরিত্র ভালা নায়। 200 টেকার ফরক রে, তুমি উঠিয়া কও 50 টেকা, 30 টেকা। আমি তুমারে কইছি না নি, এদিন 80 টেকা দিলো কিবা। ও বেটিরে দিয়া জুড়ে দিলাইছো, বাকি 50 টেকা। ইতা আমি বেটিরে কইমু রে, দেখো নি। দেখরায় নি বে, এই খরাপর ফুয়া, তোরে দিয়া দোকান অইতো না। ও ভাই, ল, চাবি ল। এই, আর দোকান, এই, এরে, এরে, বাড়ি যা। এরে। বাড়ি যা। এই, এই, বাড়ি যা। ইয়া আল্লাহ, আটতে আটতে জানো কিছু। এরে বা, তোমার বাড়ি কই? তুমি আইয়াও দিন আমরার গাছর আম তোমার পকেটো হারাই দিলায়। নাউজুবিল্লাহ মিন জুয়ালি, কই ঘুমাই আমি আম হারাইছি? আমি নিজে দেখছি। দূর বেটি। ও বা চাচা, তোমার জেবো হারাইছো আমি নিজর চউখে দেখছি। দয়া করি মিছা কান্তার মাতিও না। হায় রে বেটি, বড় মুরব্বি ফুড়ি গো তুমি, হে? আচ্ছা, হুনো চাইন, তোমার বাপর নাম কিতা? ও বাড়ি নি তোমার? তোমার বাপ তোমার বন্ধু বেটি, কও তো তোমার বাপর নাম কিতা? কেনে, আমার আব্বার নাম তো শাহিদ আলী। জানো না নি কিতা টিপটা? আমি বুঝিলছি গো মাই, তুমি হইল আমার ও টিপা, বুঝছো নি? তুমি শাহিদ আলীর ফুড়ি অইবায়। আম এগু ফালাইলাম, ওগু নিয়া জান বাঁচে না, আমে দি চউখ দিলাইলা। হে? অইছে রে বা চাচা, অত মাত না। আম অগুন দিলে আমার আম্মা কেমনে খাইতা? আম দিলাইমু বেটি, আম দিলাইমু, আম দিলাইমু, আম দেওয়ার লাগি তো চাও পাইছি। তোমার নানা বাড়ি কোন জায়গা? বৈরাগীত না নি? ও, তুমি জানলায় কিলা? আমি চিনি গো মাই, তোর মার নাম কিতা আছিল গো, কিতা আছিল, কিতা আছিল? এই, জুস্তা, জুস্তা, তোর মার নাম। ওই, ওই, ইটা জানলায় কিলা? তোর মামার ক্লাসমেট। বেটি, ও কে? তোর বাড়িত মাই লাগে। কে? এ? চুরা বাইচ্চা, দেখলায় নি? চালাকি করি আম অগুন নিছে গি। শয়তান বেটা। আরে ওই যে, এ রে, মারি দিছি। এই, দৌড় দিস না, দৌড় দিস না, ব্যবসা তুলে টানবো। ও ভাইজি, ও ভাইজি, আজ তোমার, আজ, মান ইজ্জত আর রইছে না গো ভাই, বেটা না নি, বাজারে সকালে আমারে পিটে, আজ তুয়ারে রে বাবা। এই খরাপর ফুয়া, কাম বাড়াইছো তুই আর মাতরে নি, কানো কাউজ কলুয়ান উতলাইস না কইলাম। এ মুখ বন্ধ করো। এ হাসিম, কিতা অইছে কছাইন রে? কিতা আর অইতো? প্রত্যেক দিন করে এক কেসে দিয়ে বুঝলায় না নি কিতা অইছে? না কইলে বুঝমু কিলা বেটা? এরে তুমি কছাইন কিতা অইছে? কিতা আর অইতো? তোর ফুয়ায় দোকানো বাকি সাকি দিয়া, এরপরে মাইনষরে টেকা পয়সা দিয়া, আমার ক্যাশরও হিসাব নাই, দোকানো মাল নাই, ব্যবসা আমার তাঙ্গো। ব্যবসা আমি তাঙ্গো তুলছি না, তুমি তুলছো। এরে, এরে গো ভাই, তাই না নি বেটি মানুষ দেখালে, মাই অকল দেখালে দিলে, আইয়ো, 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 200 টেকা লোয়ার গো ভাই, বেটা 50 টেকা কুড়ি রে দিলাইছে। হ্যাঁ? এরে, ইতা কিতা কয় ফুয়ায়? দুয়াই আল্লার, আল্লার কসম গো বাতেশা, ইতা কুন্তা নায়। তোরে কত কষ্ট করি, প্রেম করি, পিরিত করি বিয়া করলাম। আমি অতা করমু নি, ইতা আমারে লাগা, কুত্তার ফুয়ায়। ইয়াল্লা গো ভাইজি, তুই ইতা কানো গো ভাইজি, তুমারে বেটায় বাপ দে গো ভাইজি। দোকানো বইয়া নানি বেটায় খালি তুমারে গেলে। কো তুমারে বিয়া করিয়া বুলে বেটার জীবন নষ্ট অই গেছে গো ভাইজি। বুঝছো নি? দুধ দলা দলা বেটি দেখিয়া নানি, 50 টেকা করি বেটায় দিলেই তো বলতা। এই, এই বেইমানর ফুয়া, মন্তাজ আলীর ইজ্জতো হামলা করিস না, আন্তাজি ইতা কিতা লাগাই রে, তাইনু বিশ্বাস করিলিবো। এরে, অত লম্বা লম্বা মাতিও না, তুমার উপরে থাকি আমার বউত আগে বিশ্বাস উঠি গেছে, বুঝছো নি? তে আর অনে কিতা করতে? তুই আর তোর ফুয়ায় আমারে অখন কিতা করতে? গুলিয়া খাইলিবায় না কিতা দয় গিয়ে? বেশি লম্বা মাততা, দোকানর চাবি দেও। চাবি? চাবি দিতাম না। এরে, মাইজি বেঞ্চালো। এই, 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 গুলামর বউ রে, তোর চাবি। আমি আর যাইতাম না, কইছি দোকানো। বউত অইছে। ঠান্ডা মাথায় আমার এখান কথা হুনো, ব্যবসা করতে অইলে ব্যবসার মতো যোগ্য মানুষ লাগে। তুমরা বাপ আর ফুয়ারে দি কুনুভাবে অইতো নায়। ঠিক কইছো গো ভাইজি, বেটারে দিছো না, বেটা খারাপ গো ভাইজি, খারাপ না দি দোকানদারি অয় না গো ভাইজি। এই ফুয়া তুই মুখ বন্ধ কর। এরে হুনো, আমার ভাইয়ে যখন দোকান খুলিয়া দিছে, আপনারা যাইবা, নাজির বাজার দোকান আছে, তুমার কান্দে দেরি অইতো। বাবা, তুমার বাবাই তো রে ঠিকানা খালি নাজির বাজার কিতা, সব দোকান তুমার। ওই, ওই, কইরাম, বন্ধ কর, তুই তো সবটা করলে। ও, হুনো, ঠিকানা হুনো। নাজির বাজার আল মৌজান বস্ত্র বিতান, হকল যাইবা, আমরা বাপ ফুয়ারে দি অইতো নায়, নয়া মানুষ রাখবা। আমার নম্বর অইলো 01799810091। ও, তুমার বাবাই তো বন্দি না, তাই বলে রে, ও, আমি যেটা এই, হুনলা তো।